자, 세탁기 한번 내부를 보도록 할게요. 내부에 보면은 이쪽에 여기 이렇게 테두리 있는 거 있죠. 이쪽에 이 고무 패킹 쭉 이렇게 해가지고 이쪽 이렇게 쫙 하는 거 여기하고 이 안쪽에 보면 이렇게 벌어진 곳이 있어요. 이쪽에 이렇게 쭉 한번 따가볼게요. 쭉 할게요. 쭉 과연 어떤 현상이 일어날 것인가. 쭉쭉 고무 패킹 이쪽에 이게 쫙 이렇게 하면은 무슨 현상이 생길까? 아무 현상도 안 생겼어요.